chapter 2. Ἀποθέμενοι οὖν πᾶσαν κακίαν καὶ πάντα δόλον καὶ ὑποκρίσεις καὶ φθόνους καὶ πάσας καταλαλίας, ὡς ἀρτιγέννητα βρέφη, τὸ λογικὸν ἀδόλων γάλα ἐπιποθήσεται, ἵνα ἐν αὐτῷ αὐξηθῆτε. ⵄπερ ἡγησάσθαι ὅτι Χριστὸς ὁ Κύριος, πρὸς ὃν προσηρχόμενοι λίθον ζῶντα ὑπὸ ἀνθρώπων μὲν ἀποδεδοκισμασμένον, παρὰ δὲ Θεῷ ἐκλέκτον ἐν τίμῳ. Καὶ αὗτοι ὡς λίθοι ζῶντες οἰκοδομεῖσθε οἶκος πνευματικός, ἱρατεῦμα ἅγιον, ἀνενέγκαι πνευματικὰς θυσίας εὐπρόσδεκτους τῷ Θεῷ διὰ Ἰησοῦ Χριστοῦ. Διότι περιεκεί ἐν τῇ γραφῇ· ἰδοὺ τίθημι ἐν Σιὼν λίθον ἀκρογωνιαῖον, ἐκλέκτον, ἐν τίμῳ, καὶ ὁ πιστευὼν ἐπ᾽ αὐτῷ οὐ μὴ καταισκυνθῇ. Ὑμῖν οὖν ἑτοίμοι τοῖς πιστεύουσιν ἀπειθοῦσιν λίθον ὃν ἀπεδοκίμασαν οἱ οἰκοδομοῦντες, οὗτος ἐγενήθη εἰς κεφαλὴν γωνίας. Καὶ λίθος προσκόμματος καὶ πέτρα σκανδάλου οἱ προσκοπτοῦσιν τῷ λόγῳ ἀπειθοῦντες, εἰς ὃ καὶ ἐτέθησαν. Ὑμεῖς δὲ γένος ἐκλέκτον, βασιλεῖον ἱρατεῦμα, ἔθνος ἅγιον, λαὸς εἰς περιποίησιν, ὅπως τὰς ἀρέτας ἐξαγγέλλετε τοῦ ἐκ σκότους ὑμᾶς καλεσάντος εἰς τὸ θαυμαστὸν αὐτοῦ φῶς. Οἱ πότε οὐ λαός, νοῦν δὲ λαὸς Θεοῦ, οἱ οὐκ ἐλεήμενοι, νοῦν δὲ ἐλεηθέντες. Ἀγαπητοί, παρακαλῶ ὡς παροικοὺς καὶ παρεπιδήμους ἀπεκέσθαι τῶν σαρκικῶν ἐπιθυμιῶν αἵτινις στρατιοῦνται κατὰ τῆς ψυχῆς, τὴν ἀναστροφὴν ὑμῶν ἔχοντες καλὴν ἐν τοῖς ἐθνέσιν, ἵνα ἐν ᾧ καταλαλοῦσιν ὑμῶν ὡς κακοποιῶν ἐκ τῶν καλῶν ἐργῶν ἐποπτευσάντες δοξασώσιν τὸν Θεὸν ἐν ἡμέρᾳ ἐπισκοπῆς. Ὑποταγῆτε οὖν πάσῃ ἀνθρωπινῇ κτίσῃ διὰ τὸν Κύριον, ἦτε βασιλεῖ ὡς ὑπερέχοντι, ἦτε ἡγεμόσιν ὡς δι᾽ αὐτοῦ πεμπομένοις, εἰς ἐκδικήσιν κακοποιῶν, ἐπαίνων δὲ ἀγαθοποιῶν. Ὅτι οὐτός ἐστιν τὸ θέλημα τοῦ Θεοῦ, ἀγαθοποιοῦντας φιμοῦν τὴν τῶν ἄφρονων ἀνθρώπων ἀγνωσίαν· ὡς ἐλεύθεροι, καὶ μὴ ὡς ἐπικάλυμμα ἔχοντες τῆς κακίας τὴν ἐλευθερίαν, ἀλλ᾽ ὡς δοῦλοι Θεοῦ. Πάντας τιμήσετε, τὴν ἀδελφοτήτᾳ ἀγαπήσετε, τὸν Θεὸν φοβεῖσθε, τὸν βασιλέα τιμᾶτε. Οἱ οἰκέται ὑποτασσόμενοι ἐν πάντι φόβῳ τοῖς δεσποταῖς, οὐ μόνον τοῖς ἀγαθοῖς καὶ ἐπιεικέσιν, ἀλλὰ καὶ τοῖς σχόλιοις. Τοῦτο γὰρ χάρις, ἡ διασυνηδέσιν Θεοῦ ὑποφέρει τις λούπας, πασχὼν ἀδικῶς. Ποῖον γὰρ κλέος ἢ ἁμαρτάνοντες καὶ κολοφιζόμενοι ὑπομενῆτε; ἀλλ᾽ ἢ ἀγαθοποιοῦντες καὶ πασχόντες ὑπομενῆτε, τοῦτο χάρις παρὰ Θεῷ. Εἰς τοῦτο γὰρ ἐκληθῆτε, ὅτι καὶ Χριστὸς ἐπάθην ὑπὲρ ἡμῶν, ὑμῖν ὑπὸ λυμπανῶν, ὑπὸ γράμμων, ἵνα ἐπακολουθήσητε τοῖς ἰχνέσιν αὐτοῦ, ὃς ἁμαρτίαν οὐκ ἐποίησεν, οὐδὲ εὑρέθη δόλος ἐν τῷ στόματι αὐτοῦ, ὃς λοιδορούμενος οὐκ ἀντελοιδορεῖ πασχὼν, οὐκ ἐπῆλε παραδιδοῦ δὲ τῷ κρινόντι δίκαιος. Ὃς τὰς ἁμαρτίας ἡμῶν αὐτὸς ἀνήγγειν ἐν τῷ σώματι αὐτοῦ ἐπὶ τὸ ξύλον, ἵνα ταῖς ἁμαρτίαις ἀπογινώμενοι τῇ δικαιοσύνῃ ζήσωμεν, οὗ τῷ μολόπει αὐτοῦ ἰαθῆτε. Ἦτε γὰρ ὡς πρόβατα πλανώμενα, ἀλλ᾽ ἐπιστραφῆτε νοῦν ἐπὶ τὸν ποιμένα καὶ ἐπίσκοπον τῶν ψυχῶν ὑμῶν.